না, না, মিস করিলিছো। 1600 বিকছে নি কটা? হকলটি নি? কত সুন্দর সুন্দর গোয়াল রে ভাই, খাইলে খালি তেল বাড়তো শরীলো, আর কুন্তা নাই। লামাকাজি মাছ বাজার আইলেও দেশি মাছ পাইলিতায়। আর বস্তা ভরিয়া লইয়া আই থাকি 2 মাসর লাগি, কিতা কও? না খারাপ বলেছি? ও দেউক্কা কত সুন্দর আওরর মাছ। 13 নি? ও আচ্ছা। গড়ে দাম অর 1600 হকলটি। 13 10 না। এগু অইলে 500। 13 10 না। কি কিতা ওটা 1600 তো কম অয় কিতা? 13 10 না। হ্যাঁ? দুইটা নি? দুইটা 1400 দাম। আমি তো কইলাম হকলটি দিয়ে কইলেন দাম কি আনলাম? 13 10-এ। ওই মনে মনে কাম করেছি, ঠকিলিছি মনে হয় এবার। ও আরো মাছ নি? ক্যামেরা ওর। ইয়া, যে সুন্দর মাছ পাও। ইয়া, মালিক, ইটা তো সকালে তো আরো বেশি আয় মনে হয়। ইয়া, ইটা কলজার লাখান মাছ না নি? হ্যাঁ? আচ্ছা নি। যাই হোক, খুব সুন্দর সুন্দর মাছ, লামা। হ্যাঁ? মুরব্বি, কিতা খবর? মাছ যায় না দিতে হয়? কত লইছেন? ও দুইটা নি? ও দেখো, 1300 দুইটা। এখন বাজারো গিয়া একটা দাম করবা 300 টাকা। 1200 না, অগুন 1200 না, 1200 না গোয়াল, 1200 না, 1200, 1200, 1200। যাই হোক, নগদ নগদ গোয়াল, বালা বালা গোয়াল, বালা বালা মাছ, তাজা তাজা মাছ, তিতা তিতা মাছ, দেশি মাছ, আওরর মাছ, খালর মাছ, বিলর মাছ, পুকুরর মাছ। নিতে অইলে আইতায় অনো মাছ, না কিতার মাজন? বা লামাকাজি মাছ বাজার, সকালবেলায় বেশি মাছ উঠে। মোটামুটি খারাপ নায়, ও দেউক্কা। খুব সুন্দর সুন্দর মাছ। 1200, 1200। ও, আর চাচা, কও চাই মাছ কিতা কিলা কিলা চলের? মাছ চলের, আপনার তো মাছ তালো দিন না, বেটা বেচে। বেটা কে? ওই তো মুসা, নাম যার, নাম যার মুসা। মুসা। ও তো মারিছে আমারে কুসা। বাবা, কুসা ভালা লাগে না বা? যাই হোক, দেশি মাছ, আপনারা অবশ্য মাছ। ইনশাআল্লাহ, দেশি মাছ ভালো আছে, লোকাল মাছ। এবং আমাদের সিলেটের সুরমা নদীর মাছ। সুরমা নদীর মাছ দেখি, ভাই সাহেব, একটু তো দেখি। ও, জবাই, এটা মাছ তুলো। এটা ধরিলে ওটা না, এটা না, এটা না। আইড় মাছ, আইড় মাছ। লেংড়ি, লেংড়ি, লেংড়ি। হ্যাঁ, লেংড়ি। এ মাছে ভাল মারি দেখে রে। আমরা আপনাদেরকে দেশি মাছ, খুব সুন্দর সুন্দর মাছ আছে এখানকার। এটা দেখলেও সুন্দর ভালো। ছোটখাটো একটা ভিডিও দিলাম আপনারারে, আশা করি আপনারা ভালা লাগবো। এটা কোন জায়গার বউ? কোন জায়গার বউ এটা? পাগলা। পাগলা এক জায়গার নাম আছে নাকি এটা? না, না, ঢং করে তুমি। দূর হ, পাগলা বলে জায়গার নাম? না, না, পাগলা না, আতারাই। আতারাই, ও আতারাই কইতা, দেখি কিতা বলে। আতারাই কার নাম? ইটা কত করি বিকে? ইটা বিক্রি না, ইটা যে সময় যেটা ওটা বিক্রি। ওলা মাল মার রানি বেড়াইন। জি, ও হয়, কিতা করবা আছে? তোমরা দেখি গুমার কামলা দেখি। হ্যাঁ? কি মাত মাতছইন বুঝা যায়, তান চেয়ারম্যান খাড়া হইছইন, মাগনা দিলে ইবা। হ্যাঁ? বুঝা যাচ্ছে, ওই দেখুন, 2000 টাকা। অত সময় কইলে আটি, ইতা টেকা উগা না, এখন 500 টাকা, 2000 টাকা। কত হইছে? 2700। ও, হলো, হলো, আইও, আইও, লাগি গেছে, লাগি গেছে। 5000 সরকারি টাকা। 2000। 2000। 1500, তুমি 2000 কইছো নি? এই কত? 2000 হয়ে গেছে। এটা দেশি মাছ। বাড়িখান্দার খালর মাছ এটা। 2200 উঠি গেছে রে। কইলা কোনটা? 2210 টাকা। 20 টাকা হইলেও বলুন নি। 2250। এ, যার কি, যার কি? 100 টাকার মাছ যার কি, ওটা তুলো। 2270। দেশি মাছ, ও দেখো যে সুন্দর মাছ। 2270-এ। একবারে সকাল থাকি সন্ধ্যা পর্যন্ত মাছ হয়। 2270 টাকা। যাই হোক, আমরা সময় কম, শেষ করিলাই। কম বেশি দেশি মাছ আপনারা একটু দেখাইলাম। হ্যাঁ? দেখরা নি কত সুন্দর সুন্দর দেশি মাছ, কত মোটা মোটা ফুটি, খালি তেল খাইতা ইন দেবা করিয়া। আঙ্গুল আড়াইয়া ওখানে মাঝে ফুটি কেটে দিয়া। কই মাগুর, দেশি নি? দেশি নি, দেশি? কই বা দেশি মাগুর? ইটা দেশি নি না বিদেশি রে বউ? ও, ইটা দেশি না বিদেশি? কই দেশি নি? আচ্ছা, ইটা কোন জায়গার? ই ফেনা কেনে তে? ও, তার দামে তলে রাখা লাগে না নি? যাই হোক, খুব সুন্দর সুন্দর মাছ, দেশি মাছ, আপনারা খাইতে চাইলে আইতা পারবা লামাকাজি মাছ বাজার। না কিতা? কত করি কেজি বিকের ভাই সাহেব? 1000 টাকা। কেজি নি? এ তো ঠিকই রবো, কালকে বাজারো কইছে 1000 টাকা, আমি তো কইছি ঢং করে মনে হয়। দেশি কই 1000 টাকা করি মিকে, একবার জিতা কই, ও তো কোকা। লামাকাজি মাছ বাজার সকালে আইলে বালা মাছ পাইবা, দেশি মাছ পাইবা, খাইতা আর নিতা আর শরীলর তেল বাড়াইতা, আর কুনতা নাই। ও দেখো, ও দেখো, বাছরায় না কিতা, মানে ছোট বড়। হ্যাঁ। ও দেখো, তারা পানিত ইয়ার আসছইন। আর মাগুর আছে, দেশি মাগুর, ও দেখো, দেশি মাগুর হিঙ্গি কত করি ভাইসাব কেজি? দেশি মাগুর হিঙ্গি 800 টেকা কেজি, দেখরা নি? আর ইনো দেখো দেশি চেঙ্গি। ও দেখো চেঙ্গি চ্যানেল। ওই, ওই। ও দেখো চেঙ্গি, দেখরা নি? চেঙ্গি আর চেঙ্গি, নস্কি গেদার চেঙ্গি। তার লইতায় আর খাইতায় আর পেট বাড়াইলতায়। ইতা খাইলে শরীলো চেঙ্গে যেলা ফালায়, ওলা ভিতরে ফালাইবো। ভাই, চলের, কিতা খবর উবর? বালা আছো তো? তুমি মাছ খাইরায়, দেশি মাছ, ই হালাক করলায় এনে। বিসমিল্লাহ কইও খাইও, খাইবার সময়। যাতে পেটো না, না, অখন না, অখন না। জীবনেও না। কও জীবনেও না। সিলেটের ম্যাগাজিন, সিলেটের magazine, YouTube channel. ভুল কইরা, এরা মুরব্বী মানুষ, এরা ভুল করবো কিলা, এরা তো হাছা কথা কইরা। তুমি কও বুলে, আচ্ছা, আল্লাহ আছে, মাফ করো, অখন না, কয়দিন পরে, অখন কও। তারার হক, তারা আদায় কররা, হ্যাঁ? যাই হোক, চেঙ্গি কত করি কেজি রবো? ও বড় ভাইসাব। ইটা 300 টেকা কেজি। ও, ওটা চেঙ্গি নি বেটাইন? লাডি মাছ। যাই হোক, চলো রবো। নুরুল ভাই, যাই কি আমরা না কিতা? জালে জুলে চানাচুর। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন। আর হামাইলেও ভাই, ভাই, তুমি যে মাতরায় মাথা বান্ধিয়া। হ্যাঁ। যাই হোক, অনেক মজা করলাম। বালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। সকাল 8টা থাকি শুরু হয় মাছ। বালা থাকিও আর ভোট দিও খেয়াল করি ইবার। ঠিক আছে? ধন্যবাদ আপনারা সবরে। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর, আমরার নুরুল ভাই আছইন আজকে লগে ইনশাআল্লাহ। হয়, সিলেট লামাকাজি মাছ বাজার। ঠিক আছে? সুনামগঞ্জ রোড, রোডর লগেউ মাছ বাজার। সিলেটের ম্যাগাজিন লিখে সার্চ মারো। ইউটিউবো সিলেটের ম্যাগাজিন। চলের নি তে? জি। চলের, দাড়ি আরো লম্বা করো। ইনশাআল্লাহ। সুন্দর লাগে। ব্যবসা বাণিজ্য ভালো হইতো, দোয়া করি আমরা। ইনশাআল্লাহ, ভালো থাকো। তো প্রিয় দর্শক, শেষ করে নিলাম। সবাইকে ধন্যবাদ। আবারও দেখা হবে, কথা হবে। সেই পর্যন্ত সিলেটের ম্যাগাজিন টিভি থেকে আমরা এই মুহূর্তে আছি লামাকাজি মাছ বাজার। এখানে দুটি বাজার রয়েছে, একটি হচ্ছে দেশি মাছ আর অন্যটি হচ্ছে, ও তো দেশি মাছ বাগা বাগা। এই, ইতা কই যাইতো মাছ? কই যাইতো? ইতা কই পাঠাইরায়? ঢাকা, ঢাকা। হাছাউ ঢাকাত নি? কত সুন্দর সুন্দর মাছ আছে, দেশি মাছ, ঢাকাত যার, চিটাগাং যার, রাজশাহী, খুলনা, যশোর, বরিশাল, আম্বরখানা, না কিতা? না, আম্বরখানা নায়। ইন্ডিয়াও যায়, ও যে মাছ লইয়া তারা গাইট বান্ধিলিরা। ঠিক আছে? ও ভাইসাব, বালা নি? কিতা খবর? আপনার ব্যবসা কিলা চলের? আলহামদুলিল্লাহ, ভালো চলের ভাইজান। বালা, একলা ব্যবসা পাইলিছো রে বা, যে সুন্দর দোকান দিছো, হ্যাঁ? জি, জি, ভাই। শরীর গতর বালা আছে তো? জি, আলহামদুলিল্লাহ, ভালো আছে। নির্বাচনর আমেজ আইছে নি ভাই দি? জি, আইছে। আইছে নি? কেমন প্রার্থী অকলে আটাআটি কররা? ভাই, ইটা তো আর হিসাব ছাড়া, এখন তো লাভ হয়ে গেছে। সব মেম্বার, সব চেয়ারম্যান। উপায় নাই। উপায় নাই। উপায় নাই। ইতা কিতা পান খাইরা নি ভাইসাব? শরীলো নু টাটা ফালাই দিবা দেখি, আর ইতা অত খান কিতা? ই অত দর্দা খাইও না ভাইসাব। ভাই, টাটা পড়লে তো আর বিজলি পড়তো না আসমান থাকি, টাটা। না, না, টাটা পড়িয়া আল্লায় মাফ করুক, ও বা চাও। ও ভাইসাব, ইতা ভাই বেনু মারবা বাদে আপনারে। আপনি কিছু জানেন ভাই, বেমার দেই। ইতা গুয়া যেরা খাইন, এরা বিয়া করবা না কেউ, ও বা চাও। অবস্থাটা খারাপ একবারে, লাইফ শেষ। কলজা উলজা খাইয়া ফুলা ফুলা করি ফালাই দিব, চুনে আর সাদায় আর গুয়ায়। ভাইসাব, কিতা কিচ্ছু কইরা নি? আপনে মনে মনে গাইল্লাইরা কিবা আমারে বুলে, আমি পান বেচতাম, বেটা এখন নষ্ট করি দিরা। অপেক্ষা করাম, কই সাগর ভাই কইলা আইবা, এখন ইনশাআল্লাহ। ভাই, আপনারে মাতিয়া শেষ করি দিতাম। বাজারো মাছ কেমন উঠে? আলহামদুলিল্লাহ, ভালা আছে। ভালা, দেশি মাছ উঠে মনে হয় এখন। দেশি মাছ, ফিশারি মাছ দুইটা উঠে। উঠে। আমার ই ভাইসাবর দোকান অইলো ই মাছ বাজারর দুইটা বাজার আছে, দুইও বাজারর মাঝখানো। মানে ওবায়ও তাইনর হক, ওবায়ও হক। জি ভাই। তো মোটামুটি সিলেট সুনামগঞ্জ সড়কর মাতাপুর মাছ বাজার। আর মাছ বাজার থাকি আমরা দেখাইলাম। আর আপনারা আবার সুনামগঞ্জ যাইবার সময় বা ছাতক যাইবার সময়, সিলেট যাইবার সময় গুয়া খাইয়া যাইবা অন থাকি। গুয়া না, পান। পান খাইয়া যাইবা। আরে সোনার চান খাইয়া। আরে সোনার চান পান। পান ভান্ডারর নাম কিতা? নিজাম পান ভান্ডার। কইয়া দেও নি যে ইতা কড়া বড়া খাইলে যে জ্বলিয়া পুড়িয়া মরবায়। যে কইছি বুলে খাইও না, কড়া আসলে পাইতা না পোড়া। মাই গো মাই। কড়া খাইলে পোড়া পাইতায় না, আর কলজা জ্বালাইলতায়। ধন্যবাদ। লইলাও, লইলাও, সুবে লইলাও, ব্যবসা লাগি গেছে। কিতা খাইতায়? বিনসন খাইতায় নি? বিনসন। বিন খাইয়া মরবায়, চাইও ইতা বাদ দেও খাওয়া। আচ্ছা, টিকটকর সেলিব্রিটি নি? তে তোমার খবর খান দেখাইলাই, সামলা কাম নাই। খবর দেখাইলাই। আও দেখো, টিকটকর সেলিব্রিটি। ধন্যবাদ আপনারা সবরে। ইটা অইলো কি আরক বাজার, ইটা অইলো কি মানে ফিশারির মাছ, মানে ফার্মর মাছ উঠে ও সাইডে। আর শুরু করছিলাম আমরা দেশি মাছ দিয়া। তা আমরা আরক দিন আইমু ইনশাআল্লাহ, সুন্দর করি দিমু। ভাই সাহেব অকল, ধন্যবাদ আপনারা অকলরে। আল্লাহ হাফেজ। জানা নি কত গাড়ি আর বাহারই যাই গেলা এখন। ও তো ওই বাদিও দোকান দাকান রইছে বহুতটা। তো মোটামুটি রাস্তা বড় অইয়া গিয়া, এলাকা সুন্দর অই গেছে, খারাপ নায়। ধন্যবাদ আপনারা সবরে, আল্লাহ হাফেজ।